ఈ వీడియోలో చర్చించుకోబోయే అంశం ఏంటంటే, చాలామంది అసలు ఏ బాధతో బాధపడుతున్నారో కూడా తెలియదు వాళ్ళకి. ఆ బాధ ఏంటో కూడా తెలియదు. ఆ వైద్యం దేనికి తీసుకుంటున్నారో కూడా అర్థం కాదు. అంటే వాళ్ళ బాధ ఒకటి, వాళ్ళు వాడుతున్నటువంటి వైద్యం ఇంకొకటి. అంటే తాళం ఒకటి, తాళం చేయి ఇంకొకటి. వాళ్ళు మందులు వాడుతూనే ఉంటారు, కానీ బాధ మాత్రం పోదు. సో ఇది చాలా చాలా ఇంపార్టెంట్. చాలా కేసుల్లో ఇలా జరుగుతుంటుంది. అంటే నా 30 ఏళ్ల ఎక్స్పీరియన్స్లో అలర్జీ, ఆస్తమా, సైనస్, బ్రాంకైటిస్, ఆస్తమా, ఇవి ఉబ్బసం, ఇలాంటి రకరకాల పేర్లు ఉంటాయి కదా. మొత్తం మీద బ్రీదింగ్తో బాధపడేవాళ్ళు ఈ ఆయాసం దేని వల్ల వస్తుందో తెలుసుకోక ఎన్నో రకాలైనటువంటి వైద్యాలు వాడుతుంటారు.